ఆకాశవాణి కవిత శీర్షిక కన్నీరు బాధలో ఉన్నప్పుడు కన్నీటిలా సంతోషంలో ఉన్నప్పుడు ఆనంద బాష్పంలా బాధలో ఉన్నప్పుడు కన్నీటిలా సంతోషంలో ఉన్నప్పుడు ఆనంద బాష్పంలా కష్టమైన సుఖమైన బాధైన సంతోషమైన పరిస్థితి ఏదైనా పరిష్కారం ఒక్కటే కన్నీరు సమస్య ఏదైనా సాధన ఒక్కటే కన్నీరు పగలైనా రాత్రైనా మన వెంటే ఉంటూ నీకు నేనున్నాను అని ఏమాత్రం ఆలోచించకుండా వెంటనే వస్తుంది ఈ కన్నీరు కవిత శీర్షిక చిరుజల్లు చెమట చుక్క జారేనా నేలమ్మ తడిసేనా రైతన్న కన్నీరే చెరువై నిండేనా కాగి ఉన్న బండ మీద చెమట ఇంకేనా రైతు దగ్గరున్న కాడెద్దుల జోడేనా ఆకాశాన ఓ మెరుపు మెరిసేనా చూసిన రైతు ముఖం మురిసేనా చినుకు నేలపై పడేనా బీటలు వారిన భూమి వాసన ఎగిసిపడేనా చిగురించిన ఆకులు చూసా చిగురుస్తున్న ఆశలు చూసా మట్టిని ముద్దాడిన రైతు ముఖాళ్ళు చూసా కన్నీటిని తుడిచిన అన్నదాత ఆలి చేతులు చూసా పంటలా పెరుగుతున్న పసిపాప నవ్వులు పంటై పెరిగేనా నువ్వులు దిక్కుతోచని స్థితిలో రైతన్న దిక్కులేక ఆత్మహత్యకు పాల్పడేనా కవితా శీర్షిక నాన్న నాన్న నువ్వు నీ జీవితంలో నుండి వెచ్చించే ప్రతి క్షణం ప్రతి పైసా ప్రతిరోజు నా కోసమే అని తెలుసు నాపైన నువ్వు పెట్టుకున్న ఆశ ఆశయాలు నమ్మకం ఎప్పుడూ వమ్ము చేయను నీ చెమట చుక్క చూసిన ప్రతిసారి నా కన్నీటి చుక్క నేల రాలుతుంది నేను ఏడుస్తే నువ్వు బాధపడతావో లేదో తెలియదు కానీ నేను నీ ఏడుపుని ఎప్పుడు కోరుకోను నాన్న నా ప్రతి విజయం వెనుక నువ్వు ఉన్నావు ఉంటావు నా చేతులకు చేయూతనిచ్చి తొలి నడకలు నేర్పిన నా సరిజోడి నా కంటిలో నలకను సైతం నీ నైపుణ్యంతో తీసితివి నీ కష్టం చెప్పకుండా అడిగినవన్నీ ఇచ్చావు నువ్వు దాచుకున్న డబ్బులతోని కవిత శీర్షిక పోత పొద్దుగల్ల పొద్దువల్ల లేలేత చినుకుల తాకిడికి పోతల గురించి ఆలోచించి రాత్రంతా కలుత నిద్రలో అన్నదాత ఎంత పొద్దుగల్ల లేవాలో అని ఆలోచిస్తూ ఎరకట్ట భుజాన వేసి ముళ్ళు కట్ట చేతుల పట్టి నింగికేసి చూస్తున్న చెప్పులను వేసుకొని అగ్గిసురుకులతో ఉన్న దోతిని గట్టి సిలుపుని నోట్ల పెట్టి శమ్ల నెత్తిన సుట్టి సిలుకు బట్ట బనీను వేసి దారెంట పోయిండు రైతన్న కవితా శీర్షిక మాతృభాష అమ్మలోని మొదటి అక్షరం మన భాష ప్రతి ఒక్కరూ మాతృభాషలోనే మాట్లాడాలని నా అభిలాష నీ గురించి నువ్వు తెలిపేందుకు ఈ భాష ఎంతగానో ఉపయోగపడు ఈ మన మాతృభాష దేశ తెలుగు లెస్స అన్నారు ఆనాటి కృష్ణయ్య తెలుగు భాష తీయదనం తెలుగు భాష గొప్పతనం అన్నారు ఈనాటి చంద్రయ్య మందారంలోని మకరందం చక్కెరలోని తీయదనం అమ్మలోని ప్రేమ నాన్నలోని వాత్సల్యం అన్నీ కలగలిపిన భాష తేనెలలకు భాష తేట తెలుగు భాష ఈ మన తెలుగు భాష ఈ కవిత ఉపాధ్యాయుల దినోత్సవం సందర్భంగా రాసినది శిలగా ఉన్న మమ్మల్ని సుత్తే అనే బెత్తంతో కొట్టారు శిలగా ఉన్న మమ్మల్ని సుత్తే అనే బెత్తంతో కొట్టారు రాయిగా ఉన్న మమ్మల్ని శిల్పులై శిల్పంగా తీర్చిదిద్దారు ఆటపాటలతో అలలాడిస్తూ గాయాలు కూడా గేయాలే అని నేర్పించారు ఆటపాటలతో ఆడిస్తూ గాయాలు కూడా గేయాలే అని నేర్పించారు పాఠాలే కాదు గుణపాఠాలు కూడా నేర్చుకోవాలని చెప్పారు జీవితం అంటే పూలపానుపు కాదు రాళ్ళు ముళ్ళున్న పిల్లతోవా అని చెప్పారు అప్పుడు చెప్పినవన్నీ ఇప్పుడు చూసే వరకు అర్థం అవ్వట్లేదు గురువుగారు కవితా శీర్షిక జీవి మనిషి బ్రతికున్నప్పుడు కడుపు నిండా భోజనం పెట్టలేని వారు మనిషి చనిపోయాక పంచభక్ష పరమాన్నాలు పెడతారెందుకు మనిషి బ్రతికున్నప్పుడు బాగా చూసుకోలేని కళ్ళు మనిషి చనిపోయాక తడి ఆరకుండా ఏడుస్తాయెందుకు మనిషి బ్రతికున్నప్పుడు దవాఖానాలో ఖర్చు పెట్టలేని డబ్బులు మనిషి చనిపోయాక శవం మీద చల్లుతారెందుకు మనిషి బ్రతికున్నప్పుడు తనివి తీర మాట్లాడలేని నోరు మనిషి చనిపోయాక తలుచుకుంటూ ఏడుస్తుందెందుకు మనిషి బ్రతికున్నప్పుడు సాయం చేయడానికి రాని చేతులు మనిషి చనిపోయాక పాడెమోయడానికి ముందుకొస్తా ఎందుకు మనిషి బ్రతికున్నప్పుడు చేయలేని పుట్టిన రోజులు మనిషి చనిపోయాక జయంతులు చేస్తారెందుకు మనిషి బ్రతికున్నప్పుడు చెడు మాట్లాడిన నాలుక మనిషి చనిపోయాక మంచి మాట్లాడుతుంది ఎందుకు ఎందుకంటే మనం మనసులేని మనుషులం స్వార్థంతో బ్రతుకుతున్న మానవులం కవిత శీర్షిక నాన్నకు ప్రేమతో అవును ఆయనంటే కోపమే ఎందుకంటే నేను అడగకముందే అన్నీ ఇస్తాడు కాబట్టి ఎందుకంటే అందరికంటే ఎక్కువ ప్రేమిస్తాడు కాబట్టి ఎందుకంటే నా కోసం చెమటోర్చి కష్టపడతాడు కాబట్టి ఎందుకంటే అమ్మకు తెలియకుండా ఎక్కువ డబ్బులు ఇస్తాడు కాబట్టి ఎందుకంటే కష్టం అంటే తెలియనియ్యడు కాబట్టి ఎందుకంటే తప్పు చేసినా కూడా మందలించడు కాబట్టి ఎందుకంటే కూతురుగా నేను పుట్టినందుకు గర్విస్తాడు కాబట్టి అయినా కోపం కోపం అంటూనే ఇంత ప్రేమ చూపించే నేను అతను లేకుండా ఈ జీవితానికి అర్థం ఉందా అని ఆలోచించేదెప్పుడు ఈ నా కవిత మా ఊరు చెరువుపైన రాసినది అందమైన చెరువు కలువలకు కొలువు అందమైన చెరువు కలువలకు కొలువు ఎప్పటికీ ఉండదు నీటి కరువు అదే అన్నదాతల గెలుపు ఎప్పటికీ ఉండదు నీటి కరువు అదే అన్నదాతల గెలుపు పచ్చదనంలో పాడి పంటలు వీక్షిస్తే అందాలకు నిలవు పచ్చదనంలో పాడి పంటలు వీక్షిస్తే అందాలకు నిలవు ప్రకృతి ఓడిలో దారుల మలుపు ఊరికి పలుకును స్వాగత పిలుపు ప్రకృతి ఓడిలో దారుల మలుపు ఊరికి పలుకును స్వాగత పిలుపు శీర్షిక అమ్మాయి అందమైన వెన్నెల రాతిరిన పరికినీ వేసుకుని అలా పరిగెడుతూ పచ్చని చెట్లు చల్లని గాలి అలల ప్రవాహం పాదాలను తాకుతూ గాలనిద్రలో అలా జారుతూ కునుకు పుట్టక ముందే కుర్రులు విరిసెనే కనురెప్పల చాటున కనులు తెర్చని శీర్షిక బాటసారి జానెడు కడుపు కోసం బారెడు బాకీలు చేసి కిలోమీటర్ దూరం నడిచి మైళ్ళ దూరం ఇల్లును వెళ్ళి గుండెగూటికి గాయం చేసి ఎలా ఉంటావు ఓ బాటసారి శీర్షిక తులకరి స్వాగతం పలికింది తులకరి చీరుజల్లు అది చూసి మురిసెను రైతుకల్లు అమృతమై కురిసెను మేఘాలు నీ రాకతో మూసుకోవాలి నేల పగుళ్ళు రానీయకు రైతుకంట కన్నీళ్ళు పండేను సిరుల పంటలు ఉప్పొంగెను తల్లి వాసనలు కరిగెను మట్టి ముద్దలు కవిత శీర్షిక నాన్న ఒక పెదవులు కలవని పదం మనసు మరవని వచనం నాన్నను మించిన స్నేహితుడు లేడు నాన్నను మించిన స్వర్గం లేదు నాన్న అంటే రెండక్షరాల పదం కాదు నాలో ఉన్న ప్రతి అణువు శీర్షిక అమ్మ అమ్మ గురించి రాద్దామని కలం పడితే కన్నీరే తప్ప అక్షరాలు సమకూర్చి పదాలు రావడం లేదు అమ్మని వర్ణించడానికి అంతం లేని అక్షరాలే సహకరిస్తలేవు అంతమున్న మనమెంత అమ్మ గురించి చెప్పేంత గొప్పవాళ్ళమి కాదేమో కవిత శీర్షిక జీవితం పూసిన ప్రతి పువ్వు వాడిపోక తప్పదు చిగురించిన ప్రతి ఆకు నేలజారక తప్పదు విడిచిన ప్రతి కన్నీటి చుక్క తడి ఆరక తప్పదు పుట్టిన ప్రతి జీవి ప్రాణం విడవక తప్పదు పెరిగిన ప్రతిబంధం కూడా విడిపోక తప్పదు శీర్షిక నేను నేను కవిని కాదు కవితలు రాయడానికి నేను రచయిత్రిని కాదు రచనలు చేయడానికి శ్వేతపత్రాన్ని రాయడానికి శ్వేతనై పుట్టిన అక్షరాన్ని నేను నా అక్షరానికి కలం పట్టి కవితనయ్యాను నా మాటకు ప్రాణం పోసి పాటనయ్యాను ఊహకందని ఊహలతో ఆశకందని ఆశయాలతో కలచెరపని కలం అయ్యాను కలగా మిగిలిపోకుండా శీర్షిక బంధం బంధుత్వం బంధాలు బంధుత్వాలు మార్చి బ్రతుకుతున్న బ్రతుకులో బాధ్యతలెన్నో బరువులెన్నో అన్నీ విడిచి కొన్ని మర్చి తీరికలేక తీరిపోని బాధ్యతలతో తీరం సముద్రపు టంచున కష్టాల అలలను దాటుతూ సాగుతున్న పయనం మనది ఇనుండ్రి సబ్స్క్రైబ్ చేయండి షేర్ చేసి వినిపించుండ్రి